ီအလုတ်တရားမိဘလုတ်ခဲ့တာပေါ့နော်နှစ်ပေါင်း40ရှိပြီအထက်ကလက်ဖက်တွေအကြော်စံနေလက်ဖက်တုတ်တွေဘာတွေကမိဘတွေရောင်းခဲ့တာမိဘကိုဝိုင်းပြီးတော့မာကြီးကရောင်းပေးတာအရင်ကမိဘတွေဝိုင်းရောင်းပေးတာပေါ့နော်လမ်းမင်းရဲ့တဏှာမှာလည်းလိုက်ရောင်းတာလိုက်ရောင်းတော့လည်းအဲ့လိုပဲဟိုသူများတွေကငါတို့ဆိုင်ကန်းကွဲတယ်ဖဲ့ပေးမတို့ဆိုင်ကန်းကွဲတယ်ဖဲ့ပေးဒီကြားတဲ့ဟိုလူဖမ်းဒီလူဖမ်းဆိုလဲခုံနေမပြေရဟွာနေမပြေရအိမ်ပေါ်ရောက်ရင်အရင်နေပြုတ်လို့ငိုတာဗျာမှမရှိပြန်အောင်ပတ်စံငိုပြန်ပြီအရင်ပြုတ်သွားပြန်ပြီအရင်ပြုတ်သွားပြန်ပြီဆိုပြီးတော့အဲ့လိုမျိုးကနေဘဝအောင်ပေါ့နော်အာငါစိတ်တက်မကြောက်ဖြစ်ချင်တာငငယ်ကမင်းသမီးနော်ဖြစ်ချင်တာမင်းသမီးကိုကတကွတ်ကွတ်ဆိုရင်လေမန်တစ်ချက်ကင်ပြီမင်းသမီးမဲ့လောက်မှာမင်းသမီးအမေအတော့မရောက်ခိုင်းနဲ့အမေအတော့မရောက်ခိုင်းနဲ့အတော့ရောက်ခိုင်းအရင်စိတ်ဆိုးတာတကယ်စိတ်ဆိုးတာမင်္ဂလာပါညီမလေးရေမာကြီးဆိုင်ရာစားတော့လေးနဲ့မိတ်ဆက်ပေးရမယ်ဆိုရင်တော့မာကြီးဆိုင်မှာတော့လုံးဝနာမည်ကြီးရတော့မြို့သီးနှံကက်ကျော်ပေါ့နော်မြို့သီးနှံကက်ကျော်ကနေပြီးတော့မာကြီးဘွားလေးကိုပြောင်းလဲသွားစေတာအေးမာကြီးကအရင်တော့ဟာလေဒီလိုပဲလမ်းမေးမှာဈေးရောက်နေအတုတ်တယ်လေးပေါ့အဲဒါပေမဲ့မြို့သီးနှံကက်ကျော်ရောင်းပြီးရဲ့နောက်ပိုင်းမှာမာကြီးကဒီလိုမျိုးလေးတွေဖြစ်လာတာပေါ့နော်ဒါကတော့မိုင်းဆိုင်ရထွက်တယ်ငယ်သီးနှံကက်ကြော်ပါသူရဲ့အရာတာကဘယ်လိုမျိုးလဲဆိုလို့ရှိရင်စက်ကိုမစက်ဘူးချိုတဲ့ဘက်ကိုသွားတယ်ခလေးတွေပါစားလို့ရတာပေါ့နော်အငယ်သီးကတအားစက်တဲ့အခါကျတော့လေဘာလဲပြောလို့လဲနော်စမ်းမရေးအတွက်ဆိုးချိုးတွေရှိတဲ့အတွက်မိုင်းကအချိုဘက်ကိုပဲကြော်ထားတာတကြားလေးနဲ့ပေါ့ဒီထဲမှာဘာကမီကဲမှမပါထားဘူးနော်ညီမလေးနော်အိမ်စားပုံစံလေးပဲကြော်ထားတာอ๋อဒီရလေးတော့ညီမလေးအိမ်မှာဆိုရင်တော့လေဒါဓာရီကဖောက်တယ်ပေးရမာကြီးကကိုယ်တလေအများကြီးနဲ့ရောင်းနေဆိုင်သိလားဓာလေးကဖောက်တယ်ပေးရဒါပွဲစင်းမို့လို့လေဒီလိုမျိုးဘူကတ်ထဲမှာထည့်ပေးလိုက်တာเนาะဒီလိုဘူကတ်ထဲမှာထည့်လို့နည်းနည်းလေးတော့မထင်တဲ့တပူး2500ယောက်ဘူအပြည့်ပိတ်လို့မရစေရောက်ဒီလိုမျိုးပေါ့เนาะဒီလိုမျိုးပိတ်ပြီးတော့ပေးတယ်ညီမလေးအကယ်လို့ပေါ့เนาะဝဲသူကဒီတစ်မျိုးတည်းပဲစိုက်တယ်ဓာလေးကလည်းစားချင်တယ်လို့နှစ်ခုကို share ပေးတယ်2500ပဲစိုက်တာ share လို့ရတယ်ဒီအချိန်မှာရှိသမျှဟာအကုန် share လို့ရတယ်2500ပဲနော်အဲ့တော့2500ဆိုရင်အဆင်ပြေရပါ့ညီမလေးရေ။အော်ညီမလေးဒီမလေးလက်ဖက်ကတော့မေးမနေတဲ့ဒါကအမေတို့ရောင်းခဲ့တဲ့အဲအမေတို့ရောင်းခဲ့တယ်နော်ချိန်ထဲကနေပြီးခုချိန်ထိထုတ်ထားတဲ့လက်ဖက်ပေါ့နော်။ဒါဟာအိမ်မှာစားတဲ့အင်ရှင်မတွေကိုယ်တိုင်ထောင်းထားတဲ့ပုံစံမျိုးပဲမာကြီးကဆက်လေးနဲ့ကြိတ်ထားတာ။လက်ဖက်ထဲမှာဆိုလို့ရှိရင်လည်းဘာမှမပါဘူးညီမလေး။ဘာမှမပါဘူးပုံစံကြောက်တရတော့ share ပဲနော်။အဲကိုယ်တိုင်နှက်ပဲညီမလေးအင်ရှင်မပင်မဲမှာဆိုလို့ကိုကနှက်ပေးထားတာ။1500ပဲနော်ညီမလေး။1500ပဲညီမလေးအရသာရှယ်ပဲလက်ဖက်သမင်းစားမယ်ဆိုရင်ဒီလက်ဖက်ကလေးကိုခတ်လိုက်ခတ်ပြီးသမင်းလေးနဲ့နယ်လိုက်စားလိုက်ရုံပဲညီမလေးလုံးဝအဆင်ပြေတယ်။အကြလေးညာပွဲစင်းမှာပဲရောင်းတာပေါ့နော်အဓိကအဖြစ်ပွဲစင်းမှာရောင်းမိမယ်လေဈေးမတက်ထားအောင်ညီမလေးတပွဲကို1000ပဲရောင်းတာမှုတ်လို့ဒီထဲမှာရောင်းပေးတာအဓိကတော့စားစီခြင်းနဲ့စိတ်နဲ့ရောင်းပေးတာသမင်းပြူလည်းရောင်းတယ်900ပဲပွဲစင်းတိုင်းဆိုရင်ဒီဈေးတိုင်းပဲရောင်းမင်္ဂလာပါညီမလေးရေ။ဩဒါကတော့လေမာကြီးက online ကနေဈေးရောင်းတဲ့သူဖြစ်တဲ့အတွက်ပေါ့နော်။တိုင်းစီတီကလည်းမာကြီးကိုဖိတ်တယ်။မာကြီးလာရောင်းမလားဆိုမာကြီးကရှေ့တပွဲမှာရောင်းဘူးတယ်တိုင်းစီတီမှာရောင်းတဲ့ခါကျတော့အဆင်ပြေပေါ့နော်။ကိုယ်ချစ်တဲ့သူတွေကလည်းလာဝယ်စားကြတယ်။ကိုယ်ကိုလည်းတော့ပြီးတော့ဒီမှာလေရောင်းတဲ့ခါကျတော့လက်ရလေးကလည်းကောင်းတော့ဝယ်သူလေးများတယ်။အဲ့တော့ဒီတပွဲလည်းထပ်ရောင်းမယ်ဆိုပြီးရောင်းဖြစ်တာပေါ့ညီမလေးရေ။ညီမလေးမာကြီးကကြောင်ရခဲ့တယ်လေနော်။နောက်ပြီးတော့လက်ရလေးလည်းကောင်းတယ်ဆိုတော့တပွဲတစ်ထောင်လေးညီမလေးရေ။တန်အောင်ဆိုတော့လေဘာပဲဖြစ်ဖြစ်ပေါ့တန်တယ်လေးနော်ခုခေတ်နဲ့ဆိုရင်အော်ဟုတ်ကဲ့ညီမလေးအဲ့ဟာလေးရလေးသီလားတကယ်တော့လေဟိုဘယ်လိုပြောပြရမလဲဆိုရင်မမအကြီးဆိုတာကအိမ်မှာကမာကြီးကအကြီးဆုံးလေနော်မောင်နှမ9ယောက်ရှိရယ်9ယောက်ထဲမှာမာကြီးကအကြီးဆုံးအကြီးဆုံးဆိုတော့တအိမ်လုံးကအမြဲတမ်းမာကြီးနဲ့ခေါ်နေကြအဲ JK ဆိုတာကမာကြီးတို့မိဘကြီးလက်ထက်ထဲကထုတ်တဲ့လက်ဖက်အသားပေါ့နော်လက်ဖက်အသားကိုရိုးရိုးရှင်းရှင်းလေးပဲကွာဘာမှမပါဘူးတွေးရဲ့သဘင်ကလည်းရှင်းနေပေါ့မာကြီးအတွေ့ရအဲ့တော့တွေးရလည်းနံပါတ် 1K လေးနဲ့အမြဲလိုက်ပြီးတော့ကိုသားကြီးကလည်းကိုရန်အကြခဲ့တယ်เนาะဘာပဲပြောအနုပညာရှင်တက်ရောက်အဲ့တော့ကွာအဲ့ဟာနဲ့ဩဂျွေးကေဆိုတဲ့လက်ဖက်သားရဲ့နာမည်ကိုပေးတာဒီလိုမျိုးတွဲဖို့မဟုတ်ဘူးအဓိကဒီမမကြီးဂျွေးကေဆိုတဲ့နာမည်ကတွဲဖို့ထွက်လာတာမဟုတ်ဘူးဂျွေးကေဆိုတာလက်ဖက်ရဲ့နာမည်မမကြီးရဲ့နာမည်မမကြီးတက်ဖြစ်ချင်တော့မကြီးကဒီစတိတ်ကောင်မထုတ်နိုင်ဘူးညီမလေး
Jadi kalau orang yang nak stay kampung orang Melayu macam daya orang masih ule. Pasal daya masih ule, Melayu di luar pelabuh sah aim eh. Pasal daya orang masih ule, stay kampung macam naik. Macam naik no online ya, website kelilian Melayu. Sekolah dia mama Melayu lo bersih ini lo kelilian Melayu. Melayu Melayu leh stay kampung leh macam cahu bos. Ane Melayu he, halu leh pasal masih ule lo Melayu. Jema masih dah kelilian so. Tuah mula mian ni Melayu. Tuah stay kampung lego di pungli ni no logo le suami lo. Melayu ni seni, ai pungli ya. Tapi logo le suami Melayu le sang pemain terting kau no. Tapi lo Melayu le sang pemain dah mula mian kelilian. Biar ini leh he je dah mama Melayu juga. เพี้ยนเลยสักป้าว่าบีตัวอะไรตัวเส้นเบี้ยตัวใช้ไรด่าเฮ้ยยังมาเลยไม่ดูเก็บเพี้ยนเลยไม่เดี๋ยวอะไรมาหูละเฮ้ยมาหูดูเก็บอะไรเพี้ยนเลยอ่ะบัวมาไม่ยังเลยเฮ้ยมาเลยแต่ไม่อันนู้นทั่วไรบีอย่างช้างไรมาไม่เอ๋มาอีแกมบอเลยสักอะไรมาเอ๋ไอ้แดงทั่วไปอย่างเนี้ยคู่จะเราก็บรรลุพิจารณาเพี้ยนเนี้ยตัวไม่ดูเก็บไม่ดูเก็บนะสักเพี้ยนจะว่าจะเลยดูสิเป็นอะไรมาหูเว้ยเนี้ยดูสิเป็นอะไรลูกมาหูบ้า
ตัวเนี่ยมาเลยอาจารย์บอกว่าที่ไหนเลยไปทานเลยสาลีทานอะไรจ้าวันนี้มาเลยจีโร่เช่นเนี่ยยาวอ่ะว่าเย็นจ้วงซ่าแล้ววันนี้มาเลยมันมาอีสุรามาพิจารณาเห็นเอ็งน้องกับว่าลงเกลี่ยเนี่ยเส้นเนี่ยสังหารเนี่ยหรอมีบ้านอีเล็กเท่าไหร่มาอีรัวจีโร่อัตโต้ยาวน่ะมีบ้านอีเล็กเท่าไหร่ยาวน่ะบอกน้องแลมเบี้ยจะเนี่ยมายาวน่ะแลมเบี้ยส่วนใหญ่จะเนี่ยมาเลยตีใหญ่ไหมเนาะฮอลลูว่ามังทูดีลูว่ามังทูโอ้สบวยเลยเ
ไอ้มาเนี่ยเจ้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 าเนี่ยเจ
เอ้ยลูกมีวันเนี่ยเพราะว่าวันนั้นอ่ะสิจะไม่เจ้าพี่จะนั่งเงียบไม่ต้องมีเนาะพี่จะทำไม่ต้องมีก็ว่าเด็กก็กู้ซอยเลยแม่จะใช้ไก่มิ้งไม่ต้องมีแม่ลงมาไม่ต้องมีเอาไข่เนี่ยไม่ต้องมีเอาไข่เนี่ยต้องยังไงยังใส่โซ่ละจะแค่ใส่โซ่ละเงี้ยน้องว่าส่วนลงว่าวันนั้นมาเปล่าเพราะว่าเลยจ้างพี่ตัวเลยทุ่มยาลงลงแม่กูไม่ต้องมีลงแม่หมอเลยลงแม่อะไรไปจุยอ่ะไม่ยังไม่เจ้าลงมาชิวอ่ะต้องยังไม่เปล่าเนี่
ตัวเนี่ยมาตีอยู่เนี่ยมาเลยอาสาต้องเดี๋ยวเลยกูได้วาดนาปานี่เอามาตีอยู่ตีหลานใครจะเอ็งมากันเลยแต่รวยสิตีหลานกูเทน่าละกันไม่ต้องมีงั้นไม่ต้องมีวาดนาปานี่เทน่ามาหูแต่แกนี่แกจะเอาอาสาต้องเดี๋ยวแผ่นดีเราเลยวาดนาปานี่บีอ้าวน้องไปจ้าเราเอ็งมาอาลูกเชนแล้วแผ่นเล็กเต่าไล่ออกแคมราลีได้มาย้ายไล่เข้าเซลีเต่าไล่แคมราลีเนี่ยย้ายไล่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 เนี่ยส่วนจะตัวบ่สาดเจน สาดจริงจริงจริงเนี่ยพม่าเช้าหน้าเลยอามาแหลมพี่มาเช้าหน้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 าตัวนี้ยาลาบีอาเปย์จ้าละไอ้แหลมพี่ใส่หมาอาเปย์จ้าละที่เอาเจ้าหัวเว้ยใส่งาเว้ยเซเว้ยงาเว้ยเซเว้ยนี่ก็ตัวนี้เป็นอะไรเด็บเป็นเส้นเลยเดี๋ยวมาอย่าเลยอยู่ตาตาเนี่ยสุดหรอไอ้เจ้าตัวกงสู้อะไรเพราะว่ามันน่าจะเจ้าชีวิตสู้บ่งเนี่ยแบบจะเท่าบ่พี่จะนอนเลยก็เส้นเงี้ยมาตาเลยเนาะ
อ่ะตีจ้าตรงว่าอิงขนาดขนาดเปียกด่าไปอิงแทบไม่ยามเลยไม่อิงไม่ยามมาเนาะอิงไม่ยามมาเด็กไงอ่ะนาวิจ้าเราชอบยังเนี่ยจะโดนว่าเนาะนั่นนี่รู้ดีรู้ดีรู้ดีแต่หัวเลี้ยงเลี้ยงกางเนี่ยถ้าเลี้ยงเลี้ยงกางเนี่ยกางเองยังกางยังไงไอ้ภาษาเลี้ยงสู้ยิ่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 งเนี่ยไอ้ใช่มาเลยมาอย่างนั้นแกจะมาโชว์ดิวไอ้มาที่ไหนไม่คลีนเนี่ยโชว์ซาละ จ้อซ้ายเนี่ยไล่เมื่อวานนี้ว่าตูมาเลยจ้อยาเลยจ้ะยังสองกล้องเนี่ยบางอย่างไอ้กล้องเนี่ยเงียบดีนั่งแกจ้อเอามาเลยลงว่าเลยมันน่าสนใจไอ้มาโกเซเลยไล่ว่าเอ็งเชียร์เนี่ยพี่ยอดเลยโหแล้วที่อยากรู้เรื่องอะไรเมื่อแล้วเนี่ยถือผ้ายังไล่ด่าเลยอันนี้ไม่ผ้ายังไล่ด่าเลยทางเงียบดีนั่งแกจ้อเงียบดีนั่งแกจ้อไอ้มาทราบอยู่มาอีบ่าวจังเลยตัวละบ่เนาะไอ้ยานี่ภาษาเลยเด็กคือจะสู้มีสู้มีสู้มีไม่รู้เวซี่เลยไล่
อ่าหนูมาเลยไอ้หลังก็เลยเส้นเงินมาได้แบบที่แข่งซาเจ็บบ่เนาะแต่ตาเลยส่วนใหญ่ที่เราไม่เปลี่ยนเนี่ยมาให้ตาเลยอ่ะเป่ามาเปลี่ยนหน้าเป่าเนี่ยมวยท่าจะมาอย่าลงว่ามาเก่าจะมาอย่าลงว่ามาเก่าเนาะเสียงมาตัวต้องล่างเคยลองเนี่ยหน้าเป่าเนี่ยบ่เนาะตัวจริงใจเสียงเวงกันไม่ยากหรอกมาอุลุพี่ท่าเลยเขาเลยไอ้เช่นมาจะพัฒนามาอีกอ่ะที่แบบก็ไอ้หนาวเนี่ยจะต้องหนาวยิ่งใส่ใหญ่ไอ้หนาวงั้นก็ยังต้องเ
ยอมยาเหรอมาเลยอะไรอย่าพูดอะไรอย่างเจ้าเนี่ยไม่ยี่ว่าจ้าวมาไปแต่แกอันนี้เจ้าเลยเนี่ยอาหมาอยากจะย้ายมาก็กลัวอะไรไม่จะย้ายช่องมาเช่ามาขอไปเช่าไปกลัวอะไรไม่กลัวอะไรอย่างไอ้ด่ากันเทียนยากันเลยใช่ไหมเทียนยากูเป็นยากันเทียนไปช่วยเราไม่จะตีวันเนาะไอ้มาเทียนดูจีสุมาอยู่จะอาเปล่าละสิยังมาเลยบ่อารมณ์อยู่บ้านเลยจะตีกันลงว่าไม่ช่วยเราไหม พาไปพี่เปลี่ยนเลยตาเนี่ยเป็นลงวันจะตีกันอาคุณส่วนตาแต่สั่นนั่นเนี่ยสีดำไปก่อนเนาะไอ้เราตีเราตีไปลงไหลตาส่วนเสกเราไม่ยืดเราก็กระพายไปตีละตัวเราไม่ใช่ไม้อะที่เนี่ยใช่ไม้ไม้เลยไม่ใช่หูแล้วก็ไอ้มาพามาไม่ใช่ดอกตีละก็เลยจีมาเลยใช่ไหมใช่มาบอกจะมาเลยจีเราตีเลยเราจะมาลงไหมที่ก้าเราตาสีเนี่ยส่วนเสกเนี่ยอาเปลี่ยนเลยเราไม่ใช่หูอาเลี้ยงอาตาเลี้ยไปดูอาโกมาเลยไอ้เราไม่บอกเนาะไอ้ยังน้องอะไรอา
ปัญญาเจ้าอย่างแบบนั้นแม่เลิกก้าวเข้าหล่อเลี้ยวเพื่อนเนี่ยเลิกเลิกเพราะว่าเส้นมันพีไอ้ดอกมีบ้านเลิกเดี๋ยวเลิกกูไปไล่ช้างยิ่งไล่ช้างยิ่งเนี่ยทารีเนี่ยไปตาอุชาช่วยแม่บ่เนาะชาช่วยแม่ชาช่วยแม่สุดตาบ่มาชาเนี่ยมีจ่าเจียกาเลยอ่ะเชิงจ่าไหลไอ้ดอกอ่ะยาได้ยังเส้นพีไว้ตาเลยแกงเอาหน้าบ่มาอีอะไรอ่ะแม่นั่นอยู่มีจ่าเจียจิมมาเลยบ่เนาะมาอีอะไรเดี๋ยวเอาเงินกองแค่แม่แม่มาอีต
ก็พายบอกมาอภัยสิ่งนี้อภัยสิ่งนี้สว่าอภัยไม่ได้ยามาบอกมาเลยเขาเต็มละพายไปบอกเลย broken สุดเลยเนี่ยมาเช้าเต้าอันเดียร์นั้นไปตัวเลยมาอย่าเต้าจะสนิทจริงๆเลยสุดต้องอย่าลงไปตัวเลยทำไมมาอยู่อ่ะปัตตามุมมาชีต่างกันอันเดียร์นั้นตัวเลยอะไรตัวเลยอะไรอภัยสุดเราขออะไรพายไปบอกเลยเนาะที่อภัยยังจะเจ้าอภัยก็ไปไหนนะอันเมย์ยังจะเจ้าอันเมย์ยังจะไปไหนนะแต่จำรู้ตู้กูไอ้ที่จะทำอะไรไปเลย ท่านอยากจะด่าผมเนาะไอ้ดอกลูจีเนี่ยมองดิอากาศตาดิจะหาได้ไหมที่คลีดอยู่ไหมอ่ะไม่ใช่นะจริงๆมันรู้อะไรผู้อะไรกันหรอเลยเนาะตัวนั้นก็เนี่ยอาเซียนมาเปลี่ยนโลกคนลงใจอ่ะนะเนาะคนลงใจบิดตัวบิดตาอยู่ทายาไม่เจ้าหูทายาไม่เจ้าสุดที่คลีดอยู่มาอยู่ว่าสิทายาเป็นแม่สุดที่คลีดอยู่อันนั้นก็กลับไปรู้มาไม่ละไหนไอ้ดอกมาอีต้ามาอีอ่ะพามาอะไรแบบนี้ตัวตัวเฮ้ยไม่เอาจะเดียวเลยชิชิยามาบอกไม่เอาจะเดียวเลยชิ ป้าไปชิชิเฮ้ยป้าไปลงคนละไหลอภัยไปป้าไปพี่คนละเฮ้ยไปโอ้ตาจีลายเป้ยามาเฮ้ยไปโอ้ตาจียามาอเมียพี่ไปไอ้ดอกไม้อะมองไม่ชีวะเนาะไอ้ดอกเอเจนต์ว่าเราบอกยังมาเลยงั้นไงต้องว่าเราอะมองในจีเราเตี้ยมันนั่นเนี่ยแต่ละยาเราอ๋อจ้าเลยวุ้ยวุ้ยวุ้ยจะคู่บ่เนาะแกงวุ้ยจะคู่บ่ไอ้ลูกแบบตั้มอะไรอะคู่จ้าเราอะคู่ไอ้ดิวุ้ยจะแกงวุ้ยอยากกดยาวแค่หมดตัวจะจ้าเราตีตีลายอะมีอะไรพี่ลาบีเลยไอ
ဒီကနေ့ဒီချိန်ထိလည်းရင်ဆိုင်နေရတယ်။ ပေါ်ဆိုးတယ်အောင်မြင်လာတော့လေအောင်မြင်နေအဲ့လျောက်မှာအောင်မြင်တော့လေမအောင်မြင်နေတော့အဓိကကတော့ဘယ်လိုပြောပြရမလဲဆိုတော့အခုသူများယူတော့မာကြီးပြောတာမဟုတ်ဘူးတချို့ယောက်ျားကြီးရဲ့စိတ်တက်ကကြရမလားရနိုးနိုးဆိုရဲစိတ်တင်နေတော့เนาะအဲ့လိုမျိုးချင့်ကတ်တယ်မာကြီးတို့ကတော့လုံးဝ မာကြီးရဲ့ဒီလုပ်တရားတော့ဒီစားတောက်ကုန်လုပ်ငန်းတွေကတော့မာကြီးတယောက်တည်းပဲလုပ်လာတာလုံးဝစားတောက်ကုန်လုပ်ငန်းတွေစလုပ်ခဲ့ရမာကြီးကတယောက်တည်းပဲလုပ်လာတာနောက်ပိုင်းမှာကျတော့မာကြီးကအခုရွှေလေးတွေရောင်းနေအွန်လိုင်းပေါ်ကနေရွှေလေးရောင်းနေအဲ့ဒါကျတော့မာကြီးကရှယ်ယာခေါ်ထားတယ်အဲ့ဘက်မှာကျတော့ရှယ်ယာရှင်လေးတွေနေပေါ့နော်ဘာလို့ရွှေဆိုတော့မာကြီးလည်းအရင်မနိုင်ဘူးလေအရင်မနို
ตรงมิวเราดอกใช่ไหมที่ล่ะสักตรงมิวเราดีใจเลยมาอีกอ่ะออนไลน์อ่ะสุดจ้าจู่จ้าจ้ามาเดี๋ยวเราเลิกเดี๋ยวเนาะก็กูฟงเสร็จเลยลูกมาอีกเงี้ยเจ้าอย่าละไม่อยากอุลูกัสจะมาทำแบบอย่าเลยเอาไปเสร็จลูกจริงเลยกูว่าเสียเงี้ยเราไอ้เจ้าเสร็จลูกจริงเนาะอย่าเลยมาเลยเสียหัวจริงจริงปีละเงี้ยเจ้าตัวเองมาพบวิทุเราละไปเสร็จอย่าเลยเลยไปเอาตัวมาอีกแต่กูหลับอยู่ลูกไม่อยากอุลูกมันยิ่งคลีเดียร์ยิ่งใส่โซ่ละใ
sen tiada ya buat orang meluai dah. Alok ada so, alok kopi yang macai rumah ya. Macam si sekarang biar yang macai, seni dia biar yang macai. Alok langsir lo seni yang piano lo biar lagi dah. Eh, macam seni lo, tak cina pun minyak lo. Ah, biar tu orang yang kau ni ada jeje.
ก็ว่าไม่ได้อาจจะเป็นเด็กเปียวๆเชื่อชวนเด็กๆจะจ้วงตัวว่าอีเอจ้าวเจ้าสกว่าไม่เอาไม่เอาอ๋อมาอีเอสัญญาเนื้อเสฉะเลยบ่เนาะเนื้อเสฉะเลยเนื้อเสฉะคนเดียวเลยอันนี้ท่านเลี้ยงมาอีบ่มาตีชีอย่างมาอีจุ๊กเกสุบิโอปัตมาจะเลี้ยงมาอีอ่ะใส่พ่นท่าเลยไปว่ามาอีเอสาวตองเดียวก็จะเลี้ยงมาอีอ่ะเลยยังท่าเลยแม่งเลยล่าชัวตองจีมีจีน่ะส่งลงมาส่งลงมาสิชีเนี่ยหากันหรอจีกันหรอนั่นแกจะบูชีอย่างบ่เน
ပေါ့နော်အိမ်မှာဝယ်ခြင်းလေဆိုရွှေစိုက်မှာလာဝယ်လို့ရတယ်ဖုန်းနံပါတ်တွေလည်းချပေးထားတယ်ပေါ့နော်အဓိကတော့မမကြီးဆိုရယ် Facebook အကောင့်ကနေဝယ်လို့ရတယ်တော်တော်ဆိုရယ်မမကြီးမမကြီးဆိုရယ်အကောင့်လေးတွေရယ်ဝယ်ယူကြပါနော်အကိုအားပေးခဲ့တဲ့ထမင်းရှင်အားလုံးကိုကအရင်ကျေးဇူးတင်ပါတယ်ဒီနေ့ဒီချိန်မှာပေါ့နော်ဒီလိုဖြစ်လာအောင်ထမင်းရှင်အများကြီးကပံ့ပိုးခဲ့ကြတာပေါ့နော်ကိုချစ်